สาวๆ สดๆ มาเบิ่งใกล้ๆ โอ้ย ดอกน้อย ดอกใหญ่เก็บยาก นี่เหนียว โอ้โห เอามาทั้งยวงละ เอาแค่นี้ก่อนนะ แค่นี้ก่อน เพราะว่าเห็นอีกอยู่ เห็นอีกอยู่หลาย หลายด้วยหุ่นทั้งนั้น เห็ดตัวนี้นะ เป็นเห็ดที่แปลกมากเลย เหนียว แล้วก็เป็นต้น เป็นอันนี้ ในดมเบิ่งกันนะ หอมปะ หอมอ่ะ หอมคือเห็ดปลวก หอมคือเห็ดปลวกบ้านเฮา โอ้ย เกาะหัวแม่ โอ้ย พุ้นละ ไอ้หางไก่งวงอยู่พุ้นละ หางไก่งวงอยู่ไกล เข้าไปบ่ได้ ย่านลื่น ย่านลื่น โอ้ย นี่ หางไก่งวงแม่ เบิ่งแน่ งาม เดี๋ยวจั่งสิไปเก็บเอา ค่อยๆ ค่อยๆ หลาย หลาย หลายอยู่ มาหกแท้เนาะนี่ งาม อันนี้งาม มาพ้อ มาพ้อแบบงามมากๆ เลยจ้ะนี่ หางไก่งวง โอ้ย นี่งาม เมื่อวานนี่หาบ่เห็น มื้อนี้เจอ ดีใจจัง ไก่ งามอีหลี ยังสาวๆ สดๆ เลยนี่ ไปตากเก็บไว้ ตากเก็บไว้ ถ้าส้มกิน มื้อละแก้ว มื้อละแก้ว ธรรมชาติให้มาค่ะ สะอาดสะอ้านแล้วเบิ่งแน่ หลายหลายพี่น้องเอ้ย งามค่ะบัดนี้ อันนี้ยังสมบูรณ์แล้ว สมบูรณ์ขนาด งามสมบูรณ์ค่ะขนาดเลยนี่ สวยสดๆ อ่ะ ที่ไปแจกเพื่อน เพื่อนนำ โอ้ย หลาย เหนียวมากเลยค่ะ เอายาก ยากบักคัก บักคัก มื้อนี้ได้งาม ยางาม ดีใจคักหลาย นี่ ดีใจที่มาพ้อหางไก่งวงอย่างงามเลย เอา บ่ได้เอาตาเข้ามานำอีกแหละ โอ้ เห็นหยังกะ ลงรถได้กะสัตว์ดงๆ มาโลด เอา บ่นึกว่าสิเห็นดอกว่า เอ้า อุ้ย หล่น นี่ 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 เอ้า หล่นอีกแล้ว โอ้ย เนาะ